พิกลพิการทั้งร่างกายแล้ว เกิดในตระกูลที่ยากจน ขี้ร้ายพร้อม พิการพร้อม จนพร้อม โรคภัยไข้เจ็บหลาย พ้อแต่แนวบ่ดี เดือดร้อนบ่จบบ่สิ้น อันนี้ก็คือบาปเป็นผู้กำกับ บาปเป็นผู้แสดง เป็นผู้กำกับการแสดง แล้วก็ส่งผลก่อให้เกิดความทุกข์ความเดือดร้อน ผู้บ่ประมาททั้งหลายก็จั่งพยายามขวนขวายในการสร้างบุญ อาตมาจั่งว่าอนุโมทนาสาธุกับญาติโยม โดยเฉพาะเจ้าภาพ จริงๆ ก็เจ้าภาพทุกคน เจ้าภาพทุกคนที่มาร่วมกันในมื้อนี้ เฮาตั้งใจสิเฮ็ดบุญกุศล อุทิศไปถึงโยมพ่อใหญ่ตา โยมแม่ใหญ่พุทธ